พ็ญเดือน 11 สันแล้ว พี่น้องเอ๋ย พี่น้องเอ๋ย สวัสดีค่ะ กับผมเด็กชายณัฐวัฒน์ โคตรมิตร หรือสิเอิ้นว่าน้องแมกนัมก็ได้ครับ และหนูเด็กหญิงอลิสลา กิ่งการ หรือสิเอิ้นว่าน้องไอเดียก็ได้ค่ะ มื้อนี้เฮาสองคนรับบทเป็นพิธีกรประจำวงโปงลางบ้านเสาเหล้าครับ ค่ะ การแสดงที่จบลงไปนั้น เป็นลายบรรเลงลายเย็นหวานๆ ต่อด้วยการเปิดวงส่งนางไหม่วนๆ ค่ะ ครับ วงโปงลางบ้านเสาเหล้าเฮาก็ได้มาทำการแสดงในมื้อนี้ วันที่ 6 ตุลาคม 2568 ครับ รู้สึกดีใจหลายๆ ที่ได้มาทำการแสดงในมื้อนี้ครับ ค่ะ การแสดงในมื้อนี้สิเกิดขึ้นไปบ่ได้ ถ้าบ่มีกำลังใจจากพี่น้องหน้าเวที เสียงปรบมือคือกำลังใจให้เฮาสู่คนค่ะ ครับผม บ่เว้าหลายยายห่าง พบกับการแสดงต่อไป สิพาทุกท่านพบกับการแสดงที่มีชื่อว่า ฟ้อนภูไทสามเผ่า ฟ้อนศรีโคตรบูรณ์ และการแสดงฟ้อนภูไทเรนูนครหวานๆ ครับ ขอเชิญรับชมรับฟังได้เลยค่ะ